বন্ধু অকল, কিতা খবর? আছো নি ভালা? আমিও আছি ভালা। তে আজকুর ভিডিওর টপিক অইলো গিয়া জিমেইল অ্যাকাউন্ট যেরা যেরা রিমুভ করা জানো না, তিন চাইরটা বানাইয়া রাখছো অইলে রিমুভ করতায় জানো না, তো ভিডিওটা পুরা দেখবায়। আমি একদম মানে step by step বুঝাইমু বা দেখাইমু যে কিলা Gmail account remove করা লাগে। আর আপনে যদি আমার চ্যানেলো প্রথমবার আইয়া থাকো বা প্রথমবার ইউটিউবো আমার দেখিয়া থাকো, তে আমার চ্যানেলটা সাবস্ক্রাইব করি রাখতে পারো পরবর্তী ভিডিও পাবার লাগি। আর ভিডিওটা লাইক শেয়ার করবা, আর কে কান থাকি দেখো কমেন্ট করি জানাইবা। চলো মোবাইলর স্ক্রিনো আমি স্ক্রিন রেকর্ডিং করি সবরে দেখাইমু। আর লাইক শেয়ার করবা, আর আমারে থুড়া সবে সাপোর্ট করবা। বন্ধু অকল, জিমেইল অ্যাকাউন্ট চাইর পাঁচটা অই যায় বা চাইর পাঁচ দুই তিনটা থাকে, যে কোনো এগু রিমুভ করতে অইলে আজকে আমি দেখাই দিল কিলা রিমুভ করা লাগে। তো প্রথমে জিমেইল ওপেন করবা। জিমেইল ওপেন করার পরে রাইট সাইডে, বাম সাইডে যে আছে চাইরটা চিন যে আছে, চাইরটা চিনো ক্লিক করবা। পরে গিয়া সেটিংও যাইবা। সেটিংও যাওয়ার পরে দেখবা উপরে ডাইন সাইডে চাইরটা ডট আছে, ডটো ক্লিক করবা। ডটো ক্লিক করার পরে দেখবা আছে manage account, manage অ্যাকাউন্টো ক্লিক করবা। মানে ম্যানেজ অ্যাকাউন্টো ক্লিক করার পরে তোমার যতটা জিমেইল থাকবো সব দেখাইবো। এখন অনর মাঝে যে একটা আপনে ডিলিট করতে ওটা ক্লিক করবা। আমি মানে ভিডিও দেখাইবার লাগি আমি যে কোনো একটা ক্লিক করি, করার পরে দেখবা লেখা আছে remove account. Remove অইবো, এগু মানে পার্মানেন্টলি ডিলিট অইতো না, অনলি তোমার মোবাইল থাকি রিমুভ অইবো, মানে হরি যাইবো। তুমি ইচ্ছা করলে বেলেগ কোনো মোবাইলো আবার ও আইডি লই, আমি রিমুভ করি দেখাই। আর দেখবা আমার ও মোবাইল থাকি আইডি ও জিমেইল অ্যাকাউন্টটা রিমুভ অইবো। আবার রিমুভ অ্যাকাউন্টো ক্লিক করো। আমারটা রিমুভ অইছে। আশা করি বুঝাইতাম পারছি সবরে যে Gmail account remove কিলা করা যায়। ভিডিওটা ভালা লাগলে লাইক শেয়ার করবা, আর আমার চ্যানেলটা নতুন সবে সাবস্ক্রাইব করিয়া মানে লগে থাকো সবে। আমি